Everything all white。虽然黑色同白色同样系永恒大热嘅颜色啊，不过而家系夏天，吸热嘅黑色衫都系收翻埋好啲啦。今年盛夏，无论系玩开低调嘅 Celine， 亦或系设计较为夸张嘅名牌，好似 LV 等等，都一面倒鼓吹全白造型。各位醒目女，炎炎夏日除咗要做足防晒措施，唔好唔记得要为造型加工美白啊！白色向来都系俾人纯洁嘅感觉，但一味黑色清纯，难免会俾人觉得作状。不妨透过加入 cut out 镂空剪裁嘅白色上衣，配搭白色通花短裤，嚟营造清纯中略见性感嘅型格感觉。若果想造型更加有层次感，可以在外加最以木珠等等细致嘅白色小背心。对于贪方便嘅潮女嚟讲，白色嘅连身裙绝对系夏天嘅衣物，唔使刻意去配衬，配以少少嘅白色饰物，同埋一样有夏日感嘅白色厚底鞋，已经系简单中见精彩嘅夏日造型啦。如果着上白色透视上衣，可以内加白色背心，以防走光同埋营造层次感，若隐若现嘅视觉效果就最为吸引啦。如果怕造型太成熟，下身不妨衬上白色牛仔裤，以平衡上身嘅隆重感。潮女喺打造全白造型嘅时候，都可以选择以唔同物料拼合而成嘅白色单品，唔同物料嘅拼凑可以为白色造型加上细腻感，即使系通暗通嘅配搭，亦都见到层次同埋立体感噶。